เนาะค่ะพี่น้อง สบายดีเด้อค่ะพี่น้อง ให้เพิ่นเฮ็ดกิน หลานก็เตรียมเสื้อผ้าสิไปโรงเรียนเนาะค่ะ บ่ฮู้ว่าเฮ็ดหยังนะคะ อันนั้นไปนะคะ นี่เพิ่นก็มาปิ้งซี้นเนาะค่ะ ปิ้งซี้นเนาะค่ะ เฮ็ดอยู่เฮ็ดกินเนาะค่ะ อันนี้ในครัวเฮาเนาะค่ะ สิให้เบิ่งเนาะค่ะ ที่ชีวิต อันซี้นนี่ก็ลำบากหามา ยายเพลหามา แล้วไปนะ เขาเจ้าให้เรามากินนะคะ แล้วก็เฮาสิก็สิมาเบิ่งครัวนะคะนี่ อันนี้หั่นกระสอบข้าวเนาะค่ะ เดี๋ยวให้เบิ่งเนาะค่ะ ว่าวิถีชีวิตอิหยังเนี่ยค่ะ อันนี้ตู้เย็นเนาะค่ะ ก็สิมีห้องนอนนะคะ รีวิวให้เบิ่งเบิดนะคะ เพราะว่าแม่จะบ่ได้นอนนำเนาะค่ะ ก็มีแมวตัวหนึ่งเนาะค่ะ นี่แมวตัวดำๆ เนาะค่ะ เมียวเมียวเนาะค่ะทุกคน อันนี้ก็เป็นห้องสำหรับ บ่แม่นห้องเนาะค่ะ แบบว่าเป็นหม่องนอน หลานที่มันตื่นมาแต่นอกพุ้น มันจะมานอนนี่นะคะ ก็เลยบ่ได้เก็บเนาะค่ะ ไว้ให้หลานนอน อีแม่จะมักปลุกหลานเนาะค่ะ ปลุกหลานแล้วมันนอนนี่เนาะ เออ อันนั้นห้องนอนของตา ตาตื่นมาแล้ว ตาก็สินอนหั้นเนาะค่ะทุกคน ตาก็สินอนนี่ นี่ นี่ เห็นบ่ แล้วก็ อันนี้คือแมวเนาะ เมียวเมียว ให้เบิ่งเบิดเด้อค่ะ หมู่เจ้าอ้วนๆ เอามาตอนแรกตัวน้อยๆ หนึ่ง ก็สิมีแมว วิถีชีวิตของตาก็บ่มีหยังหลายส่ำนี้เนาะค่ะ แล้วก็มีส่ำนี้ เพราะว่าตาก็จะนอนเฮือนผู้เดียวเนาะ เพราะว่าแม่เพิ่นจะนอนอยู่นอกพุ้นเนาะจ้ะ อันนี้ก็เป็นประตูเนาะค่ะ แล้วก็สิมาเบิ่งครัวเนาะค่ะ อันนี้ก็เป็นรถเนาะ นี่ หลานก็เตรียมจะไปโรงเรียน แล้วก็ใส่เสื้อแขนยาวสีแดงนะคะ ก็สิมีซี้นมีหยัง เพราะว่าแม่เพิ่นก็สิผัดซี้นนะคะ ปิ้งซี้นอยู่ แล้วก็ผัดเนื้อเนาะจ้ะ ผัดเนื้อไทยเนาะ เออ ผัดเนื้อ เออ เนื้อ แล้วก็สิรีวิวให้เบิ่งเบิดเด้อพี่น้อง อันนี้ก็เป็นห้องน้ำคือเก่า อันนี้ก็เป็นสวนครัวเฮาอีกคือเก่า วิถีชีวิต ดำ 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 เอ๊ะ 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 มาทักทายท่านผู้ชมแหน่ลูก นี่เด้ หมา ดำ อย่าเฮ็ดแม่ โอ๊ย ดำ มันสิขึ้น อย่า ดำ พอแล้ว อย่ามาคุยแม่ อันนี้ก็จะเป็นกอไผ่ อันนี้กอไผ่กะตาปลูกไว้เด้อค่ะ อันนี้ต้นไม้กะตาก็ปลูกไว้คือกันเนาะค่ะ หมู่เจ้าค่ะ ต้นบักพริกกะตาแอบปลูกไว้ เห็นบ่คะ นะคะ บอนนะคะ อันนี้ก็ห้องน้ำ รีวิวห้องน้ำให้เบิ่งนะคะ เนี่ยค่ะ ห้องน้ำของกะตาก็บ่มีหยังหลาย หมู่เจ้า ก็มีส่ำนี้นะคะ ก็มีสบู่มีหยัง เพราะว่าปกติแล้วกะตาก็จะบ่ได้ซื้อของพวกนี้ออกมาใส่ดอก เดี๋ยวกะตาจะให้เบิ่งเนาะค่ะ ว่ากะตาแอบเอาสบู่ยาสีฟันเนี่ยของกะตาไว้ใส่ อันนี้ก็เป็นโลงเป็ดนะคะ โลงเป็ด แล้วก็มีกะตาอันนั้น ใส่ถ่าน อันนั้นนำเขาเจ้า สอบละ 100 นะคะ เป็นคนลาวอยู่ แต่ว่าก็ยังใส่เงินไทยนะ นะคะ อันนี้